근데? 이제 여기서 보여줘. 와 진짜 이쁘다. 와 대박이다. 헐. 나 처음 봐 이거. 왜 이래 뭐 이거 못 쓰겠다 이거. 만들지 말까봐. 사실 고민이 그냥 있길래 가는 길에 그냥 그냥 고민 하나만 맛있어요? 저 커피 좀 마시고 싶은데. 감사합니다. 와, it's beautiful. 여기다 음료 하나, 디저트 하나 넣고 먹는 거야. 아니야. 비비지 말고 이 정도로 해서 떠서. 그냥 떠서. 우와. 어서 오세요. 우와. 고구마니 너한테도 먹겠다. 너무 맛있는데? 지금 기대 안 해? 맛있어. 진짜 맛있다. 신시가지 그쪽에 있어요, 소스. 올려줘, 이거. 아, 눈치가 없네. 고야 진짜 가이드 좀 무서운데? 이거 봐봐. Here you are. 당근. 귀여워.
내가 찍어줄게. 아 너무 귀여워. 아니야? 우리 그러면은 이다음 어디 가지? 아까 다 정했었는데? 보시면 마지막이고요. 여기로 해서